เจริญสุข ศรัทธาสาธุชน ญาติโยม ท่านสาธุชนตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 21 เดือนพฤศจิกายน พุทธศักราช 2568 เดือนอ้าย 1 เดือน 1 แล้วก็ตรงกับเดือน 3 เหนือ ขึ้น 1 ค่ำ ปี๋มะเส็งงูเล็ก วันนี้อากาศก็รู้สึกความเหน็บความหนาวก็จะเข้ามาเยือน หลังจากตี้ฟ้าฝนได้สร่างซาลงไป สัก 2 วัน 3 วันตี้ผ่านมา วันนี้แจ้งนะ แจ้งใสจ่างปาง ก็ปาเอาลมเหนือ ลมหนาวปั๊ดเข้ามา สู่บ้านสู่จองสู่บ้านเฮา ก็จะเข้าเขตหน้าหนาวอย่างเต็มตี้ แต่ปี๋นี้เปิ้นก็บอกว่า กรมอุตุนิยมบอกว่ามันบ่หนาวนักสักเต้าใด อาจจะหนาวสักวันสองวัน อากาศก็จะเปลี่ยนแปลง เพราะว่าตี้อื่นตี้ไก๋ก็จะมีฟ้าฝนลงตก อย่างทางภาคใต้ภาคกลาง ก็จะมีฝนตกลงมา เพราะฉะนั้นก็เป๋นสิ่งตี้เฮาได้ร่วมเตรียมต้อนรับลมหนาว หนาวลมห่มผ้า หนาวฟ้าผิงไฟ หนาวใจ๋ก็อาศัยธรรมะ ญาติโยม หนาวใจ๋ต้องอาศัยธรรมะ อาศัยอย่างอื่นบ่ได้ ต้องอาศัยธรรมะ หนาวใจ๋เนี่ย หนาวลมห่มผ้า หนาวใจ๋ต้องอาศัยธรรมะ วันนี้ได้มาปะมาปบญาติโยมท่านสาธุชน ก็จะได้นำสาระธรรมนำมาฝากเพื่อเป๋นข้อคิดสะกิดเตือนใจ๋ เพื่อญาติโยมจะได้นำไปใจ๊ในชีวิตประจ๋ำวัน ธรรมะเป๋นสิ่งตี้ถูกต้อง กิเลสเป๋นสิ่งตี้ถูกใจ๋ อันใดตี้มันถูกต้องในก๋านดำเนินชีวิต บ่เดือดร้อนตนเองและคนอื่น นั่นคือธรรมะ ส่วนกิเลสเป๋นสิ่งตี้ถูกใจ๋ มันบ่ถูกต้อง ก็ต้องสังเกตสังกาว่าเมื่อใดเฮามีธรรมะ มีธรรมะอยู่ในจิตในใจ๋เกิดขึ้น เวลานั้นเมื่อนั้นมันก็จะทำหื้อเกิดความอบอุ่น อบอุ่นจิตใจ๋ เมื่อใดจิตใจ๋เฮาเร่าร้อนกระวนกระวาย เรื่องนานาต่างๆ จิปาถะ เข้ามาครอบงำในด้านจิตใจ๋ เมื่อนั้นเฮาก็เกิดความตุ๊กอกตุ๊กใจ๋นะ ตุ๊กอกตุ๊กใจ๋เนี่ยญาติโยม เพราะว่ากระแสแห่งความตุ๊กข์ก็คือก๋านตี้เฮาทำด้วยจิตใจ๋เนี่ย มันบ่มั่นคง บ่มั่นคง อันนี้ก็ฝากไว้เป๋นหลักคิด ก่อนอื่นต้องขออภัยญาติโยม ถ้ามาอู้เนี่ย มันจะสะอึกเป๋นกำเป๋นกำ อันนี้ลมปราณเนาะ ลมปราณ มันแก่เฒ่า มันวัยชรา มันก็สะอึกเป๋นกำเป๋นกำ ก็ต้องอุตสาหะฟังไปนะญาติโยมนะ ฟังไป อันใดตี้มันได้ประโยชน์ เฮาก็เก็บสาระประโยชน์ของก๋านฟัง อันใดตี้จะเป๋นบรรทัดฐานของชีวิต ตี้จะได้นำไปใจ๊ในชีวิตประจ๋ำวัน ก็เก็บสาระประโยชน์นั้นไป อันใดตี้บ่ดีบ่งาม เฮาก็เอาเป๋นตั๋วอย่าง ธรรมะนี่คือเป๋นสิ่งทั้งดีและทั้งชั่ว เมื่อเฮาเข้าใจ๋นะ คือต้องเข้าใจ๋ทั้งดีทั้งชั่ว ทั้งบวกทั้งลบ ญาติโยม เฮาจะฮู้ตังบวกอย่างเดียว ก็ทั้งลบเฮาบ่ฮู้ ก็บ่ได้ มันต้องฮู้ทั้งสองตาง อันนี้คือก๋านศึกษา ก๋านเฮียนฮู้ ก๋านเข้าใจ๋ ในก๋านดำเนินชีวิตของเฮาและต้านตังหลาย วันนี้จะเอาหลักธรรม ธรรมะพุทธภาษิต นำมาอู้จ๋าสาธยายหื้อต้านตังหลายได้ฟัง ธรรมะพุทธภาษิตวันนี้เอาเรื่องของปัญญา ญาติโยม ปัญญา ปัญญายะปริสุทธัตติ คนย่อมบริสุทธิ์ด้วยปัญญา ปัญญายะปริสุทธัตติ คนย่อมบริสุทธิ์ด้วยปัญญา ปุถุชนแปลว่าคนที่มีกิเลสหนา มีปัญญาทึบ โดยปกติ ความดำจิตใจ๋ของคนชอบลบหลู่คนอื่นเสมอ นี่คือเป๋นปุถุชน ปุถุนี้แปลว่าหนา ชนก็คือคนตี้เกิดมามันหนา ปุถุชนเนี่ยมันหนา สำหรับอริยชนคือชนที่ประเสริฐ อริยะแปลว่าประเสริฐ ประเสริฐ เพราะฉะนั้นคนที่มีปัญญาเนี่ยเป็นคนที่ย่อมมีความเป็นผู้บริสุทธิ์ พยายามอย่างยิ่ง ที่จะหาความบริสุทธิ์ให้เกิดขึ้นในด้านจิตใจ มีความเพียรพยายาม หลีกเล้น หลีกเว้นจากความชั่วตังหลาย ความชั่วเรียกว่าเป็นอกุศลธรรม อกุศลธรรมซึ่งประกอบด้วยความโลภ ความโกรธ และความหลง อันนี้คือความชั่ว มันจะเกิดขึ้นทางตา หู จมูก ลิ้น กาย ใจ มากระทบกับเฮา เรียกว่าอินทรีย์ตังหกนะ อินทรีย์ตังหก ตา หู จมูก ลิ้น กาย ใจ นี่อินทรีย์ตังหก อินทรีย์คือความเป๋นใหญ่ นกอินทรีก็คือเป๋นนก เป๋นใหญ่กว่านกตังหลาย นกอินทรีนี่นะ นกอินทรีตี้จั่งมาสับเอาไก่น้อยไก่หยังอยู่บนฟ้า เป๋นนกตี้เป๋นใหญ่ อินทรีย์ตังในตั๋วเฮาเนี่ย ประกอบด้วยตา หู จมูก ลิ้น กาย ใจ ตามีความเป๋นใหญ่ในก๋านดูก๋านหัน หูเป๋นใหญ่ในก๋านฟังเสียง จมูกเป๋นใหญ่ในก๋านดมกลิ่น ลิ้นเป๋นใหญ่ในก๋านลิ้มรสอาหาร ใจ๋เป๋นใหญ่ในก๋านฮับอารมณ์ ทั้งตี้เป๋นอิทธารมณ์ อารมณ์ตี้น่าปรารถนา และทั้งตี้เป๋นอนิทารมณ์ คืออารมณ์ตี้บ่น่าปรารถนา เพราะฉะนั้นเมื่อความเป๋นใหญ่ตา หู จมูก ลิ้น กาย ใจ๋เนี่ย มันสัมผัสกับ ตาเห็นรูป หูฟังเสียง จมูกดมกลิ่น ลิ้นลิ้มรส สัมผัสรสอาหาร กายสัมผัสกับอารมณ์ เมื่อมันสัมผัสต๋า หู จมูก ลิ้น ก๋าย ใจ๋เนี่ย ญาติโยม พระพุทธเจ้าสอนหื้อว่าก๋านสัมผัสเป๋นปัจจัยหื้อเกิดเวทนา เวทนานี่ก็คือความรู้สึก รู้สึกว่ามันปอใจ๋ บ่ปอใจ๋ เวทนาเป๋นปัจจัยหื้อเกิดสังขารปรุงแต่ง สังขารเป๋นปัจจัยหื้อเกิดตัณหา ตัณหาเนี่ย ความยินดีอยากได้ต้องก๋าน ความฉุนเฉียวโมโห เพราะฉะนั้น หื้อระวัง ระวังต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เมื่อได้สัมผัสกับสิ่งตี้เป๋นอายตนะภายนอก อายตนะภายนอก ก๋านสำรวมระวัง ก๋านสำรวมระวังนี่ นักปราชญ์ต้านเปรียบเทียบเปรียบเปยไว้ว่า ต๋าเหมือนกับงู หูเหมือนกับจระเข้ จมูกเปรียบเหมือนกับหมาป่า ก๋ายเปรียบเหมือนกับนก ใจ๋เปรียบเหมือนกับอีลิงอีวอก ตี้เอาอินทรีย์ตังหมด ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เปรียบกับสัตว์ตังหลายนั้น นักปราชญ์ต้านบอกว่า ลองเอาเจื้อก หรือเอาด้ายเจื้อกมามัด เจื้อกมามัด สัตว์ตังหกชนิดน่ะ มัดงู มัดหมาป่าหมาบ้าน มัดนก มัดอีลิงอีวอก แล้วเอาปมเจื้อกมารวมไว้ตี้เดียว สัตว์ตังหลายมันก็จะจักเขย่อกั๋น งูก็จะเลื้อยเข้ารกเข้าพง เข้าตี้อุกตี้อับ หมาป่าก็จะวิ่งไปสู่ป่า มันบ่อยู่บ้าน หมาบ้านก็จะเข้ามาอยู่ตี้บ้าน นกก็จะบินขึ้นสู่อากาศ อีลิงอีวอกก็จะวิ่งขึ้นต้นไม้ อันนี้หมายความว่า สัตว์ตังหลายบ่ไปตี้เดียวกั๋น มันบ่ลิงลู่ไปตี้เดียวกั๋น มันจักเขย่อกั๋น เรียกว่ายุ่ง ยุ่งนะ อย่ายุ่ง คนเฮานี่แป๋ว่ายุ่งนะ ยุ่งต๋า ยุ่งหู ยุ่งจมูก ยุ่งลิ้น ยุ่งก๋าย ยุ่งใจ๋ ถ้าเฮาบ่หื้อยุ่งนี่ ต้องสำรวม สำรวมต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สำรวมคือก๋านระวัง ในเมื่อเวลาต๋าเห็นรูป หูฟังเสียง จมูกดมกลิ่น ลิ้นลิ้มรส ลิ้นลิ้มรส ก๋ายสัมผัสกับสิ่งตี้แข็งกระด้างนุ่มนวล ใจ๋สัมผัสกับอารมณ์ เมื่อต๋า หู จมูก ลิ้น ก๋าย ใจ๋สัมผัสกับอายตนะภายนอก รูป เสียง กลิ่น รส โผฏฐัพพะแล้ว หื้อระวัง ระวังนี่ พระพุทธเจ้าสอนหื้อระวัง ก๋านระวังคือก๋านสำรวม สำรวมเปรียบเหมือนยกตั๋วอย่าง อย่างเต่าเนี่ย ญาติโยม เต่านี่นะ มันเดินมาออกจากป่า จากพุ่มซุมพุ่มไม้ ออกมากลางลานวัดลานวา ต๋ามหนตาง ต๋ามฮิมป่า หมาหันเต่า สุนัขหันเต่า มันว่าเป๋นสัตว์อะหยัง มันก็ล่นเข้าไป กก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 ก เปื้อจะไปขบสัตว์ตั๋วเนี้ยคือเต่า เต่ากั๋วเจ็บกั๋วต๋าย มันก็เลยหดหัว หดหาง หดเท้าสี่ข้างเข้าสู่กระดองเต่า หดหัว หดหาง หดเท้าสี่ข้างสู่กระดองเต่า กระดองเต่านี่มันแข็ง หมาก็เข้าไปดม ปึ๊ดไปปึ๊ดมา กิ้งไปกิ้งมา ขบเต่าบ่ได้ เพราะกระดองเต่ามันแข็ง เหมือนกับหิน เหมือนกับเหล็กนะ ญาติโยม เพราะฉะนั้น ตี้เต่ามันรอดต๋าย ก็เพราะว่ามันหดหัว หดหาง หดเท้าสี่ข้าง นุษย์เฮาก็เช่นเดียวกั๋น ถ้าเฮาพยายามเพียรระวัง สำรวมต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ก็เหมือนกับเต่าตี้มันหดหัว หดหาง หดเท้าสี่ข้าง ความทุกข์ก็จะบ่เกาะกิ๋นใจ๋เฮา ก็อยู่ปลอดภัย ปลอดภัยจากอุบัติเหตุ ปลอดภัยจากสิ่งต่างๆ ตี้เฮาได้สัมผัส ซึ่งเป๋นปัจจัยหื้อเกิดทุกขเวทนาตัณหาต่างๆ อันนี้เป๋นธรรมะ เป๋นหลักธรรมตี้นำมาฝาก คือเฮาจะเยียะหยังหื้อใจ๊ปัญญา มีปัญญาเนี่ยเหมือนมีทรัพย์อยู่นับแสน มีปัญญาละทรัพย์อื่นบ่ขาดแคลน ปัญญาเหมือนกับทรัพย์แสนโกฏโทษไม่มีนะ เพราะฉะนั้นปัญญานี่เป๋นตั๋วจักร ตั๋วสำคัญ ตั๋วชูโรง ตะวานี้ได้ไปปาฐกถาธรรม ณ ตี้ศูนย์ปิโตรเลียมภาคเหนือ บ่อน้ำมันฝาง ท่านอนุศาสน์บอกว่า หลวงพ่อวันนี้บ่ต้องเอาเมิน บ่ต้องเอาเนินเน่อ เดี๋ยวจะมีกิจกรรมอย่างอื่น มีก๋านประชุม มีอย่าง ตุ๊เจ้าถ้าไปบอกเวลาน่ะ ตุ๊เจ้าทำได้ อาจจะ 5 นาที 10 นาที แล้วแต่เหตุก๋ารณ์และเวลา แต่ว่าก็อู้ประมาณบ่เกิน 15 นาที ญาติโยม ธรรมะตี้ได้นำฝากหื้อแก่ข้าราชก๋าน ผอ. ผู้บริหาร ตี้ศูนย์ปิโตรเลียมภาคเหนือ บ่อน้ำมัน ตะวานี้ก็คือ ธรรมตี้ควรอธิษฐานไว้ในจิตในใจ๋ เรียกว่าอธิษฐานธรรม อธิษฐานธรรม มีสี่ข้อ ญาติโยม อธิษฐานธรรมคือธรรมตี้ควรตั้งไว้ในจิตในใจ๋ ข้อแรก เรียกว่าให้มีปัญญา ข้อสองให้มีสัจจะ ข้อสามให้มีจาคะ ข้อสี่ให้มีอุปสมะ อุปสมะ ข้อนึ่งให้มีปัญญา เฮาจะทำหยังทุกสิ่งทุกอย่างนี่คือมีปัญญา พิจารณาก่อนก้อยทำ พระสัมมาสัมพุทธเจ้าสอนเรื่องปัญญาเนี่ยเหมือนกับดาบตี้คมกริบ เอาไว้ฝ่าฟันกิเลสตัณหาต่างๆ นะ เหมือนกับดาบตี้คม เพราะฉะนั้นปัญญาก็คมเหลือดาบนะ มันสามารถตี้จะฝ่าฟันอุปสรรคได้ทุกสิ่งทุกอย่าง พระพุทธเจ้าสอนหื้อใจ๊สติปัญญา ยกตั๋วอย่างง่ายๆ อย่างเช่น จะฉันภัตตาหารเนี่ย จะกิ๋นข้าวจะฉันภัตตาหาร พุทธเจ้าว่าต้องปัจจเวกก่อน ต้องพิจารณา ใจ๊ปัญญาพิจารณาก่อน อาหาร เฮาจะได้ยินเสียงตุ๊เจ้าก่อน เปิ้นจะหื้อปอน เปิ้นจะปัจจเวก ปฏิสังขาโย ปิณฑปาตังก่อน พิจารณาว่าอาหารตี้เฮาจะฉันลงไปเนี่ย เพื่อยังอัตภาพ คือชีวิตตี้มีอยู่ เพื่อจะได้ทำความเพียรต่อไป ไม่บริโภคอาหารปัจจัยทั้งหลายเนี่ยเกินกว่าประมาณ คือฉันแต่ปอดี บริโภคแต่ปอดี และก็บริโภคอาหารตี้เป๋นประโยชน์ต่อร่างกาย นี่คือพิจารณา ก๋านพิจารณาคือใจ๊ปัญญาพิจารณา เนี่ย จะเยียะหยังต้องใจ๊ปัญญาพิจารณาก่อน อันนี้เป๋นข้อตี้นึ่ง ธรรมตี้ควรตั้งไว้ในใจ๋ก็คือปัญญา คือมีปัญญาก่อน จากปัญญาแล้วคนเฮาจะอยู่ร่วมกั๋นในสังคม ตั้งแต่ครอบครัว ในบ้านในจอง เป๋นผัวเป๋นเมียไปเนี่ยต้องมีสัจจะ ธรรมะข้อตี้สองควรตั้งไว้ในใจ๋ สัจจะคือความจริงใจ๋ หนักแน่น ไม่เอนเอียง ได้ไปถือสัจจะกับผู้ใด สัญญากับผู้ใด หื้อมีสัจจะ ซื่อกินไม่หมด คดกินหมด ซื่อกินไม่หมด คดกินหมด เหล็ก ไม้งอใช้แป๋งขอ เหล็กงอใช้เป๋นเคียว คนคดอย่างเดียวใจ๊ก๋านบ่ได้ ญาติโยม ของใจ๊ของสอย ไม้งอใจ๊แป๋งขอ เหล็กงอใจ๊แป๋งเคียว คนคดอย่างเดียวใจ๊ก๋านบ่ได้ นี่จะต้องมีสัจจะ มีความสัตย์ซื่อต่อตั๋วเองและคนอื่นนะ ทั้งต่อหน้าและลับหลัง อาตมาถือสัจจะอย่างนึ่งญาติโยมนะ เวลาเฮาไปเป๋นหนี้เป๋นสินใผนี่จะจ๋ำไว้นะ บ่ว่านักบ่ว่าน้อย ตี้เฮามีความจ๋ำเป๋นยืมด่วนเนี่ยนะ ยืมด่วน เฮาก็ต้องเอาไปใจ๊ไปปั๋นหื้อเปิ้นนะ อย่าไปหลบลี้ อย่าไปหลีกลี้ อย่างตึงวันเนี่ยคนบ่ได้อยู่บ้านอยู่จอง ไปกู้หนี้ยืมสิน ไปกู้เงินนอกบัญชี เจ้าหนี้หมวกกั๋นน็อกมาทวงเนี่ย โอ้ บ่ได้อยู่บ้านอยู่จองนะญาติโยม เนี่ยคือขาดสัจจะ ขาดความจริงใจ๋ นี่เป๋นข้อตี้สองนะ ข้อตี้สาม ธรรมะตี้ควรตั้งไว้ในใจ๋ คือจาคะ จาคะ คือก๋านหื้อตานแบ่งปัน หื้อแก่คนอื่นนะ หื้อแก่คนอื่น หื้อแก่ศาสนา หื้อแก่วัดวาอาราม แก่คนยาจกวณิพก คนขอ คนห้อยเปี้ยเสียแขน คนทุพพลภาค คนไข้ติดเตียงติดบ้าน เฮามีโอกาส มีโอกาส มีอะหยังปอตี้จะแบ่งปันความสุขหื้อแก่บุคคลอื่นนี่ควรทำ ญาติโยมควรทำเน่อ เช่นเปิ้นมาบอกบุญ ไปร่วมกิ๋นร่วมตานก็อย่าไปปฏิเสธเตื้อ ยกมือสาโมทนาสาธุ จะกิ๋นจะตานเต้าใดอยู่ตี้เจตนาของเฮาตี้ได้ทำไป เนี่ย จาคะแบ่งปันความสุขของตนเองหื้อแก่บุคคลอื่น ธรรมะตี้ควรตั้งไว้ในใจ๋ว่า เฮาจะต้องจ้วยสังคม จ้วยบ้าน จ้วยเมือง จ้วยวัดวาอาราม สุดท้ายธรรมะตี้ควรตั้งไว้ในใจ๋ อุปสมะ อุปสมะนี่คือสงบ หื้อจิตใจ๋เฮาสงบ เยือกเย็นสุขุมคัมภีรภาพนะ จิตใจ๋สงบนะ เยือกเย็นนะ ญาติโยมนะ อันนี้ธรรมะตี้ควรตั้งไว้ในใจ๋ เรียกว่าอธิษฐานธรรม หนึ่ง ปัญญา สอง สัจจะ สาม จาคะ สี่ อุปสมะ นี่ควรตั้งไว้ในใจ๋ ฝากไปเป๋นหลักคิดแก่ศรัทธาญาติโยมท่านสาธุชนมา ณ โอกาสนี้ วันนี้ขออนุโมทนากับคุณกนกพิชชัยนา คุณกนกพิชชัยนา พร้อมด้วยศรัทธาบ้านห้วยงูใน เปิ้นมาแอ่วหา แล้วก็เอาสตางค์มาตานเป๋นค่าไฟฟ้าของวัดพระพุทธบาทอุดม 1,200 บาท 200 บาทนั้น มีศรัทธามาโดยมาตานโดย แล้วก็คุณกนกพิชชัยนา ตานตี้วัดพระพุทธบาทอุดม 1,000 และแหม 1,000 นั้นก็ถวายเป๋นค่าไฟฟ้าของวัดพระธาตุศรีมหาโพธิ์ ตะโปธารามพระเจ้าใหญ่ อันนี้เป๋นประจ๋ำ 1,000 1,000 โมทนาสาธุกับคุณกนกพิชชัยนามา ณ โอกาสนี้ และพร้อมกั๋นนั้นก็มีแม่พัด นออาสา บ้านสันทรายนี่ แม่พัด นออาสา บ้านสันทราย เปิ้นเป๋นเจ้าภาพยอดผ้าไตรเน่อ ผ้าไตรวันนี้วันศุกร์ วันพูกวันเสาร์นี่ก็จะมีก๋านท ทำบุญถวายเป๋นอุทิศเป๋นพระราชกุศลแด่สมเด็จพระนางเจ้าพระบรมราชินีนาถ พระนางเจ้าสิริกิติ์ พระพันปีอัยกาเจ้านะ วันพูกนี้ หลังจากตี้เฮามาร่วมกั๋นวันเสาร์มาประพฤติปฏิบัติธรรม ไหว้พระสวดมนต์แปลเรียบร้อย เฮาก็จะมีก๋านสวดพระอภิธรรม พระอภิธรรม สี่รูปสี่ต๋นนะ ยอดปัจจัยก็รูปละ 300 บาท ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพ